저기 저희가 방금 제 책이 몰래 카메라 찍고 있었거든요, 유튜브에서. 아 진짜요? 침인 줄 알았어요. 물이에요, 물. 지금 몰래 카메라 촬영하고 있거든요. 네? 물인데 제 책에다 쳐가고. 놀라셔서 죄송해요. 일부러 모른 척했어. 어디 여행 갔다 오시나 봐요. 아, 네, 일본. 아, 일본 갔다 왔어요? 건니치와. 뭐 이렇게 안 맞으셨어요? 저희 지금 몰래 카메라 촬영. 침인 줄 알았어요. 분무기로 하고 있었거든요. 진짜 침인 줄 알았어. 놀라셨죠? 아, 괜찮아요. 조심히 가세요. 안녕히 가세요.